안녕하세요. 블로처TV의 진해 블로처입니다. 오늘은 제가 사는 아파트 하단에 심어져 있는 약초를 소개하겠습니다. 여러분, 어디서 많이 본 듯하죠? 난하고 비슷하게 생겼죠? 이름이 무엇인지 아시나요? 이 식물 이름은 맨문동입니다. 맨문동은 꽃이 아주 화려하고 아름답습니다. 그래서인지 아파트 정원이나 공원에 관상식물로 많이 심어 가꾸는 것 같습니다. 맨문동은 백합과의 열애살을 뿌리며 전 세계적으로 분포하고요. 맨문동이란 명칭은 뿌리에 겉볼이 나날같이 생긴 덩이 뿌리가 매달려 있다고 해 붙은 이름이라고 합니다. 한겨울에도 잎이 누렇게 시들지 않아 겨울살이 풀이라고 불리고 있습니다. 키는 30에서 50cm 정도이며 5월에서 6월에 자주새 꽃이 화려하게 피고 열매는 검게 익습니다. 한방에서 뿌리의 심을 제거하고 소염, 강장, 강심, 진해, 거담제로 이용하고 있습니다. 유사종으로는 맨문동 아제비, 실맨문동, 존맨문동, 개맨문동, 소염맨문동 등이 있다고 합니다. 생명약은 맨문동, 이명은 알꽃맨문동, 넓은 잎 맨문동입니다. 동의보감에서는 맨문동을 성질은 약간 차고 맛이 달며 독이 없다. 호로에 열이 나고 입이 마르며 갈증이 나는 것과 배 위로 피고를 뱉는 것, 열독으로 몸이 검고 눈이 누른 것을 치료하며 심장을 보호하고 폐를 시원하게 하며 정신을 보호하고 맥기, 경맥을 따라 흐르는 기, 혈맥을 따라 흐르는 전기를 안정케 한다라고 효능을 밝혀 놓았습니다. 본초 강목에서는 음력 2월, 3월, 9월, 10월에 뿌리를 캐어 그늘에 말리는데 살찌고 큰 것이 좋으며 쓸 때에는 끓는 물에 불려 심을 빼지 않으면 가슴이 답답해지는 현상이 생긴다라고 기록되어 있습니다. 맨문동 효능 5가지를 알아보겠습니다. 첫 번째 효능은 호흡기 질환 예방입니다. 맨문동은 인삼보다 더 많은 사포닌을 함유하고 있다고 합니다. 맨문동이 들어있는 사포닌은 폐염증으로부터 폐를 보호하고 폐암을 억제하는 영양성분을 포함하고 있습니다. 또한 인삼에 없는 특별한 사포닌이 맨문동에는 있다고 합니다. 바로 스피카토사이드 A 고분자 사포닌입니다. 스피카토사이드 A 고분자 사포닌은 중국에서 생산되는 맨문동에는 발견되지 않으며 오직 국내산 맨문동에만 발견된다고 합니다. 맨문동에서 추출한 스피카토사이드 A 사포닌은 호흡기 점막의 점성을 생성하고 조절하는 데 도움을 줘서 외부 물질로부터 만들어지는 염증을 배출할 수 있고 관리하는 데 도움을 주는 성분이라고 합니다. 맨문동은 면역세포에도 도움을 줄 수 있는데요. 외부 물질 침입으로 인한 염증 반응 자체를 감소시켜줍니다. 특히 천식을 일으키는 염증 물질의 경우 약 70% 정도 감소시킨다는 연구 결과도 있습니다. 맨문동은 호흡곤란, 기침, 가래, 천식, 만성 폐쇄서 폐질환, 폐기종을 앓고 있는 환자들에게 맨문동을 넣은 한약을 약 20일간 먹인 결과 환자들의 폐활량이 개선되었다고 합니다. 두 번째, 천연 강정제의 기능입니다. 맨문동은 심장을 튼튼히 해주고 몸을 건강하게 혈기 왕성하게 해줍니다. 나이가 들면 자연 노화가 생기는데 몸에 진액이 빠져나가 몸이 신경사역해지고 오장육부도 기능들이 떨어집니다. 맨문동은 체액을 보충해주는 약초이므로 우리 몸을 건강하게 지켜줍니다. 더운 여름 기력이 떨어질 수 있는데요. 이때 맨문동을 달여 음료수처럼 수시로 복용하면 아주 좋은 효과를 얻을 수 있다고 합니다. 세 번째, 뇌세포 및 기억력을 증진시켜줍니다. 맨문동 추출물 유효 성분 중에 각종 스트레스, 음주, 흡연 등 환경적 요인으로 인하여 뇌 손상을 받고 있는 현대인들의 뇌세포 보호와 기억력을 증진을 유발하여 퇴행성 뇌질환 예방 및 치료와 기억력 증진 효과를 유발하는 약재, 식품 및 음료에 이용할 수 있다는 연구 결과도 나와 있습니다. 네 번째, 당뇨 예방입니다. 맨문동은 혈당 강화 작용을 해주기 때문에
당뇨가 있으신 분들에게 크게 효과적이며 혈압 조절도 해주기에 고혈압까지 해결할 수 있다고 합니다. 다섯 번째, 위를 보호합니다. 맨문동은 위장질환에 효과적입니다. 위장 내 진액을 보호하여 메스꺼울 때나 속쓰림 있을 때 섭취해주면 어느 정도 가라앉혀 준다고 합니다. 위에 열을 내려 진정시켜 주어서 보호해주고 위염을 치료하는 데 아주 효과적이라고 합니다. 이번 시간에는 맨문동의 효능을 알아보았는데요. 여러분들 건강에 조금이나마 도움이 되었으면 하는 바람을 가져봅니다. 약초를 소개하는 블로츠TV의 진해블로츠였습니다. 끝까지 시청해 주셔서 감사합니다. 구독, 추천 잊지 마시고 눌러주시면 감사하겠습니다.